యొక్క మహానుభావుండగు యోగి కలండొక పర్వతాటవి పక్కన మందు నాతండుపవాస శుభ్రవ్రత దీక్షలు నేపెన్ మక్కువ కొల్చుచుండును రమ నిరతమ్మును పాని భక్తికి జిక్కి అనుగ్రహించే సిరి చేకూరేవానికి సర్వ సౌఖ్యము తన భాగ్యోన్నతి కించుకేనియును చిత్తం బంధునన్ గర్వమందని వైరాగ్య నిసర్గనిష్ఠుండగుటన్ నారాయణి మ్రొక్కి ఇట్లనియన్ తల్లిరో భోగభాగ్యములపైన శక్తి లేనట్టి నన్నును సంపన్ను నింజేసి తొల్లనివి నన్ముక్తాత్ము నింజేయవే ధనవాంఛానిగళ ప్రబద్ధుండగుచో దర్శించునే జీవుడాత్మనుంద దర్శన ఈ నుండెన్నటి కింబుందం జాలునో మోక్షలక్ష్మిని నిన్మాతను గొల్చువరలకు సామీప్యాది మోక్షంబులబ్బునటంచున్ వినియుంట నీ పదయుగంబు భక్తి సేవించితిన్ శ్రీ కైవల్యముం దప్ప వేరొకటి వాంఛింపన్ ప్రసాదింపవే శ్రీకాంత జగదేకమాత యనంగ శ్రీదేవి యయోగితో నీకు ముక్తి లభించుం దప్పదిది మున్నే నీకు నిశ్చిత నీ కర్మాల ఫలాలు భోగములంగాని వీడవెట్లైన నిన్ను కావున కర్మ ఫలంబులు నీవెట్లో అనుభవించి నిశ్చల భక్తిని సేవించి నన్ను సుస్థిర కైవల్యమునందం గలవు గతలోభనిధి అనిన నమ్మకు మృక్కియాత్మయోగి తల్లి ధన్యుడనైతి నీ దర్శనమున నన్ను పీడించుకొని ప్రశ్నలకు నీవ తగు సమాధానముల నీ అందగుదు
వమ్మ తగు సమాధానముల నీయందగుదు వమ్మ అనినం ప్రసన్నయై సరసిజాక్షుని దేవి త్వదీయ చిత్తమందునం గల సంధిజమ్ములను దోచిన ఎట్లడు గంగవచ్చు దీర్తుననంగ యోగివర్యుండను దోయజగేహకు మ్రొక్కి ఇట్లు భోజనములకేలం దల్లిరో యసంగవు సంపదలెంతన్ గొల్చినన్ ఎంత శ్రమించిన దినంగనేమి లభించని వాడొకంబు నిశ్చింతగా నింటన్ కూర్చొని భుజించడి వాడు మరొక్కరుండు సూదంత స్థలము లేక తిరుగాడెడి వాడొకరుండ ఖండ భూ ప్రాంతము నాక్రమించు కొనువాడొకరుండివి నీదు లీలలా నీదు లీలలా కరుణాబ్ధివి దుర్బాధతరంగముల వందు నీదు దాసుల నీవే పరికూచి తెల్చకుండిన మరెవ్వరు దిక్కు తెల్పుమా శ్రీమాత విని లచ్చి ఇట్లను సమస్త జనంబులు కర్మబద్ధులే అనలమెరింగి త్రొక్కినను నజ్ఞాతం త్రొక్కినన్ గాచుభంగి చేసిన తన కర్మ పుంఫలము జీవిక
అవశ్యము భోగమౌను దీనిని గ్రహింపలేక నను నిందల పాలొనరింతురెల్లరు ఎంతగా దానమొసంగునో ఎంతకును సహస్ర గుణములై వచ్చును రవంతయును సంగని లోభస్వాంతునకు దరిద్ర జన్మ వచ్చు నెరుంగుమా నాకుగ నేను పూనుకొనినన్ ధనమియ్యంగలేను స్వకర్మయోగ విద్యా కలితంబు నాయునికి దానికి భిన్నముగా నొకప్పుడు నా పోకడయున్న చిత్రపుట పూర్వకథన్ వినిపింతు విన్ము లక్ష్మీ కృప యోగహీనులకు చేర్పదు సంపదలన్న సత్యమున్ తిరిపమునెత్తుచుంద్రతుకు దీనుండొకండొక పల్లెయందుంగా పురమును జేయుచుండుం తన పూర్వపుంగర్మయరుంగంబోక మత్సరము వహించిన తిట్టు వరసంపదలుండిన వారింజూచి స్థిరముగా వాని జీవితము చింతలతో కొనసాగుచుండంగన్
ఒకనాడతండు స్వీయ జీవితము తానూహించి చిత్తంబులో వికలుండై తలంచెన్ బొరింబొరిగా పీడించు దారిద్ర్య దేవికి విశ్రాంతి లభించునొక్కో సతియు బిడ్డల్ సరైనట్టి తిండికి వస్త్రాలకు నోచరైరి ఎకట నిర్భాగ్యుండుంచి మెచ్చదు భార్య బిడ్డలును మెచ్చరు మిత్రులు చేరంబోరు చుచ్చుచ్చను సానుభూతియును చూపదు చూపర డబ్బులేనిచో పచ్చిగరంబవల్ దిరుంగు భ్రష్టుండు నీచుండు త్రాగుబోతు కావచ్చునుగాక డబ్బు గలవానికి దాసులుగారే ఎల్లరూ తనపై నమ్మకముంచినట్టి సుతుని దారం త్యజించున్ గురుండని సద్భక్తింజేరి నిచ్చలును పాదాబ్జంబులన్ గొల్చు శిష్యునినైనన్ విడనాడు లచ్చిపై మోహోన్మాదము భూను దూర్తునినే మందునో వాని నెయ్యమునే కోరు లోకము చిత్రమో చిత్రమో అన్నతమ్ముల మధ్య నతి భయంకరయుద్ధమును రగిలించు సాధనము ధనము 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 గురుమిత్ర బాంధవ కోటినైనను త్రిప్పు కొనజాలు గొప్ప సాధనము ధనము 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 పరమనీచాత్ముని వ్యసనుని బిరుద్ధించి ఘనుని జేయగల సాధనము ధనము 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 బొమ్మ తిమ్మి తిమ్మి బొమ్మను జయంగదగినటి మంచి సాధనము ధనము ధనము ధనము
దారుణజ్ఞానపావకేంధనముధనము తారపతిసుతనామబంధనముధనము తర్పమును బెంచునట్టి దందనము యజ్జు పనుజదేహమునకు మూలధనముధనము మనుజుని నిర్లజ్జునిం జేయును దాసునిం జేయుం గవిగనున్నతునిగం జేయును నెద్దియైనం జేయును ధనదేవి మహిమ పలుకంతరమే నాకు ఇట్టాతండు చింతింపుచు నెట్టోమది చిక్కబట్టి దీనమైనన్ బొట్టకును జారు తిండిని పెట్టదేన భాగ్యమనుచు భిక్షాపాత్రం పోని పొరుగురికేగెను వానికి నా పూట పిండి వంటలు గూడు గానుకలు లభించెను వానింగొని పొంగి తనదు పల్లెకు మరలెన్ అది కాంతార పథమ్మయౌ దనకు లభ్యంబైన భిక్షాన్న సంపదకున్ దృప్తిని కొన్న భిక్షుకునకే మాత్రమును భీతి కల్గద గీతముల్లం బాడుకుంచతండు మార్గమందం బోసగే తత్పద విన్యాస విభీత దూరగత సత్వశ్రేణులన్ కాంచుచు సమయంబునందు వినతాత్మజు మూపునం కూరుచుండి లక్ష్మీ సహితుండు మాధవుండు మేదినికి జనుదెంచు నబ్డ లక్ష్మీ సుతుంగాంచి జలింగొని శ్రీ
అతనే శ్రీపతితో నితండు ముంచేసిన పాపముల్ దొలంగం చేసి యొసంగు మేటి సంపదల్ దుర్భర దరిద్ర తూలవాతూల నేను వివిధ సంపదలిప్పుడ వీనికిత్తూ ననిన కలుముల రాణితో ననియే నవ్వి మాధవుండు వానియోగు మరి నెరింగి ఇతనికి నీవకదు పరమేశుండు నేను చతుర్ముఖుండు దిక్పతులును సంపదాళులిడగం జతను బొనరించినన్ జగన్నుత యది వ్యర్థమౌ నితండు నోచినదింతియ బిచ్చమెత్తుటే గతి ఇతగాని కంచు మునుకంజ భవుండు ముఖాన వ్రాయుటన్ అనిన ఋషాత్మయౌచు నహః విధి వ్రాసిన వ్రాతలింక చెల్లునే ఇదే వీనికి చిటికలో సమకూర్చెద సర్వసంపదల్ గనుమని మేనిపై గల నగల్ నవరత్నమయుంబులైన వానిని నొకమూటగట్టి ధరణింబడవైచెను భిక్షుకార్థమై యోగ విహీనుండౌట నగలున్న పథంబున పోవు భిక్షుకుండే గమియింతు నిత్యమిదియే పథమందున నేడు చూచెదన్ పోగలనేమో కన్నులను మూసీదే పదమందటంచు తనేగెను మూసి కన్నుల నహీన జవంబున మూట దాటుచు పూండుపై కారమును జల్లు పోల్కియప్పుడు నవ్వే వెన్నుడు లచ్చియాననముగాంచి పట్టుదల ఎచ్చే కలుముల పడతి కంతనామె చెంచతయై దిగెనడవికపుడు
భూషణ సంపదాళిగల మూటను గైకొనికేల శ్రీరమాయోష పరాన్న జీవిగని యోయి దరిద్రుండ భిక్షుకోత్తమ దూషితమైన నీ బ్రతుకధోగతి నుండుటం గాంచి యక్షత శేష విభూతి కల్ప సమజీవినిం జేయంగా నేను వచ్చితిన్ క్రమ్మరుమన్నవాని తలవ్రాత యదట్టిదోగాని శ్రీని రోషమునం జూచి వాండు పరుషమ్ములు పల్కదొడంగే నీ అరణ్యమున నంగలార్చు శబరంగన కక్కటలోకు వైతిరే నిమ్మయి నన్న బాధతనెంతయు మూడు నింజేయుచుండగం ఇంచుకయేని గౌరవము నీక ఇటున్నను బిచ్చగాడటన్ జంచుదాన అతిహీనపం బల్కులం బల్కరింతువ చుంచుమొగంబుదాన నను జుల్కన చేయుదే ముష్టిదానవి వంచును దిట్టి పోసే నతడబ్ధిజం గర్వఫలంబు మానునే విధింలచ్చిం దిట్టి మొగమించుక వెనక్కు దిప్పబోక తానవ్వన సీమ ముందునకే యాతడు సాగే నహీన వేగుంటై నవ్వెర్రబోయి మంచున మునింగిన పద్మముం బోలు మోముతో నవ్వన జాత జాత వనజాక్షుని చేరెను స్వస్వరూపయై ఈ కథ వింటివే యోగీశ కర్మఫలంబు మాన్పనలవి యగునోకో నీకుం చెప్పెద శ్రద్ధగా నా కర్ణింపుము మరొక్క వ్యాఖ్యానంబు పుష్కరముని కథ ఇది ప్రతి పుష్కర కాలమున స్నానము చేసి శ్రవశస్ఖులికం చేర్పు కథ పుష్కలముగన రెండు భాగ్యములనందు ముని